啊，係啊係啊，各位聽眾，閣再歡迎人到底來邊咧福建的節目，我人這邊有講有笑有啉，閣有放照，這拍學生物件，就是講你今日寫條學學不拉布不拉真，閣使寄來布不拉真的拍學生物件。這個禮拜咧，我人啊，特別嘉賓老焦老焦個啦，對，欸，這間走去睏去啊，你不得買啊？啊，老焦個了對來個人拍殼哈，老焦走去後尾主角特別攏袂看著，特別閣會聽著伊的音樂中，歡迎。 Hello，大家好。音樂中你煮啥物件啫？我毋知個，我就欲揣我成都有啥物食。哦，我頭頭仔就去食食果子爾，看著我食 peaches。了啊，閣有老焦火車歡迎。 Hello。了，大家好。閣有老焦查某查某婆歡迎。查某婆，在食物件啊！查某婆未必走去食物件食。啊，等你對來先，個老焦摸蘑菇歡迎。 Hello。摸蘑菇。啦。 KFC KFC。行啦行啦。了閣有哦，攏有影這隻捌出去食過咩？食咩？講爽爾攏搏球是講。無啊無啊，有啊有影。有影才去食。啊，有影去食。我對去對去對去，我對去時候我會參人食。食食食啥物？我後面會食，我食普通普通的物件，你免 fancy fancy 的，免啥去咧，食無食的。我食咧芥路邊，後面會使食，我食真歹。無食蚶的。我啊，我無食蚶爾，尤其是無蚶啊。人住佇外國的人啊，對來欲食，較了伊平常的物件，芥路邊的物件，較普通的物件，較了食較講食較亂。就是咯，就是我我當時啊，我媽係媽問講，你欲出欲出你去食咩特別物件？我叫我攏逐逐日食物件，就是我特別的物件來。Every day 平常的物件都是我特別。福建麵、咖喱麵、粿仔湯哦。哦，了有我我媽啥樣去食咧糜啊，樣去食啥經濟飯，特別是食糜啊。哇，彼個是最好料的。你是較食糜啊，還是高中？現在是較食糜。哦，你這你你打樣有賣成個有梅菜啊，有賣鹹魚啊，賣食卵啊，賣咩煎卵啊，彼個物件好配糜啊，喲我食。七條路有嗎？我攏七條。潮潮糜啦，彼個是講成較潮潮糜啦，有一個謝三配的。啊，對對對對。切淡薄一個，淡薄彼個，按呢講你物件咯。你你去過？你去過苦條板骨頭頂會用苦條食糜的哦？無啊，我是知咯。欸，這嘛這對對剪頭前啊，過來啊，剪對面啊，嗯，靠面啊，靠面咩？是剪是頂到你你啊，Street Number One。 Traders 啊，Traders Traders 啊，Traders 係咩？我嗰時是咩啊？Traders 聲啊，啊，Shangri-La 哈，Shangri-La 對，你毋是彼邊毋是叫做咩 One Street 啊，First Avenue 哈，First Avenue。One Street。 One Street 咁我記頭條路嘛，頭條路嘛叫 First Avenue。First Avenue 實在好聽嘅，叫頭條路就聽個無咧好聽。特別頭條路聽個親喎，嗬。 Magazine Road 啦。 Magazine Road 是啊啊，等陣。頭條路咯，頭條路咯。頭條路叫 Magazine Road 啊，是 First Avenue。 Yes, yes。哦。等陣。頭條路是 Magazine Road。主條路是 Northern Northern Street Northern Road 啊 Northern Street。 Hello，OK，嗱，領導遊啊，領導遊是都無介紹了個新椒領導遊。 Hello。然後啊，領導遊，OK，咧當今啊，這是加工咧，加工有掉，你沒有掉，加工有啥呀？加工你做咩？查某部隊來未？啊，出去倒水，哎呀，嗰隻毛毛菇。冇啥，是無啥，啊，這個無啥，這個主食。聽攏我。這個你佇外面遐，按怎伊你聲無咪好，你 connection 無好。無啥，欸，欲睏了，主食。哦，煮食，應該掉嘛是佇煮食，當今你無睇你輕輕鏘鏘，無無誒，久啊。了啦，我有這個老的飯，我就欲炒飯了啦。哦，炒飯 OK。無蝦米食了。誒，你會 mute 你的麥啊？哈，到底你 headset？哦，sorry，上大聲啊！我我毋是毋是，我問你那 feature，我毋是問你，毋是叫你冚。未未，我我未 mute 未 mute。哎，你女你女，我我哇！嚇到我啫，我過看到，我你會看到本啊？我看到，哇！我看到我笑齊驚，我我掠到。好在你無掠到，你無帶就大啦出喙去。好啦，對對，你會 program 啦，你若是你你你買 AirPod 的時，你開 setting，你會 program，正手邊會做啥物，左手邊會做啥物，無相無相的啦，特別是 double tap 呢，double tap，伊個 command 是 double tap。 I think 但係 next generation 應該好，咩 next generation 我未買啊，我該死呢，佮你講應該對，當今我閣欲想欲買 computer MacBook Pro 新的，我想欲買 iPad Pro，我想欲買新的手錶，我想欲買 AirPods，死啊，我無鐳啊！毋是，這個字呢，破格，破格，無我未買過，我想呢，我想呢，我想呢，無再掉，because 我特別馬來西亞我把你個買買對馬來西亞我別別別別，特別我馬來西亞飛機單是 free 的啦。講過了，嚇？按怎 free 的？我做廣告啊？我無咩廣告，無我是 point 用飛機的，你我的 credit card point 啊。哦，嚇，用 point 四，我七十七十幾個，我記七十幾塊 US dollars 呢，對。特別哇！特別我講我 KrisFlyer 的 mile 就來買。哇，夠 sell 都。誒，特別無定，就是講特別有 point 嘅嘢啊！我平常時就派派用存存咗咧，就我就176，176。就是啊，我我嘛是叫叫 point 嘅啊，特別你叫叫叫點啊，叫點嘅時啊，伊人無咁樣好用喎，伊人無予你自己去買伊個 point，你就欲你就欲看伊人有啥物啥物 embargo 嘛，英國對，embargo 無你買。特別我講 Singapore Airlines 係袂歹咋，Singapore Airlines 係 KrisFlyer。哦，所以你你你飛是 Singapore Airlines 我飛 Singapore Airlines on top of that 哇，好命咯！170 Singapore Airlines 是真正講哦。176,000一 point 啦，一百入面是17萬啦嗬，一百伊咪是一塊一 point 啦，我特別有一塊一 point 咧，我 because 我係 credit card 的 point 嗬，我是 Chase 的 credit card，伊 point 是 directly transfer point to point to Singapore Airlines Kris 誒 KrisFlyer mile 嚟咋。了，當今新加坡 allow，用 Singapore Airlines 啊，伊 allow 你用你 point 來買單。所以我一頭買，伊 restriction maybe 較少咯，但是 upgrade 來講就誠艱苦咯。特別若是你用伊單來買，一 point 來買單嗬，伊才用才用，毋是才用通你買 normal 的單。我買 business class 個你知176,000，我予一百予79塊呢。得啦。你會使啊？無把到你飛 Singapore Airlines 啦。特別我無我買我買我欲飛直直去我的 destination 咧，我買飛了就欲 hit。當然無咩？哦，特別你是新對去新加坡。你若是飛新加坡 Airlines 就定就欲飛去新加坡的。對對對。英國英國去了新加坡了，我到邊我就肚爛了，我欲轉厝了嘛。我我是去，我是當然是是去啊到 LA 的 direct 咯，所以我減一站咯，at least。佢你佢你 flight 安尼轉了袂發啦，你定就欲 hit 佇 hit 佇 hit 佇毋知啥物鬼的所在啦。我到我睇我飛機啊，差唔多即係當然新的 direct flight 嚇，差唔多18點鐘。哎喲 17 hours and 50 minutes。佢你啊，我我按呢款啊，我是欲刣人死啦喂哦。爽我爽我，哎喲，我對去過先正，我該歡喜，該流轉呢，我一個好啦，我該袂清菜哦。喲，我真正袂清菜，特別等你規 winter 才會去哦。欸，特別快快呢，你老實講。緊緊啦，啊，緊緊呢。頂次是我我馬樣，我我爸佮我馬樣來者，我當天對啊對啊，差唔多我閣欲去啊。笑笑，我直直想到無事咩做工事啊。我真正會對我當今就無，我就無信。好啦，我我教聽那個 baby 個，我個 baby 我買去做工喎。豬豬豬豬阿 baby 啲結個，我個 baby 個。你到新加坡咧用咩？哦，新加坡飛機票就貴了啦。你驚咯，咪教驚咯。我驚咯，乜你教過準啊？過準有可能啊。你對咧，你誒雖然就馬來加準對。嗯，過準有可能。你你講係咪新加坡派咩單啊？你講會對邊嚟？有陣時伊飛機單哦，哇！我共你講啊，過年的時啊，會使起個七八百塊新 dollar 的啊。平常呢？平常百幾百幾百塊，我就買著啊來回。喲，度咯，這是度咯。係啊。哦，你你你對咪較早買咪是較穩咯？別別講嘅，有陣時你小早買哦，有可能三百幾，了有陣時 last minute 你買的是啥個 SQ SQ 干嘛時候有新的 seat 哦，伊個買把你買百幾塊呢。哦，特別你這邊。欸欸欸，你你佇講這个這个事哦，這个意思我欲講啥物件？你知無？你若是用網頁啊，去去訂你的飛機票啊，你就欲較顧啊，有的網頁啊，伊人知你幾若晡 log in 去看伊 browse 的 flight，你看這頭先哈，你看這頭先嘅兜，你看一個價錢，你去揣別个網頁，了對來伊的頭先的網頁啊，較貴啊，價價錢。哦，我知我知，特別你莫用 Google，你用你另外個一個。愈懸愈懸的哦。欸，你 turn on 你 cookie 啊哈？啊，會可能咩？啊，免 turn on cookie，有一個叫啥物哈 Google 啥物鬼啊，講無無無 history 的。哦哦哦，這個啊 incognito。啊，incognito 嚟用會使咧，伊伊 check 袂著你的。會應該係無可能影響啊，對對對，你用 incognito 會使啦，我大大部分。你知你知啥物的的飛機飛機公司做呢？可能，佮了伊的 budget 的 budget 的 budget 咯，大大大部分時肯定正對。可能用貴哦。了個有陣時嗬，你是講有彼个 mobile apps 啊，到你電話啊，有陣時伊本 special offer。啊，mobile apps 有 special offer 有陣時。嗯，欸，咱個話題啥物哈？哦，對，金期啦，那邊飛機單。無個個有陣時嗬，貴正的的飛機票啊，有陣時啊，你看下你成個 SQ 啊，MAS 啊，你成個伊誠貴哦。Sometimes 啊，你你 check 起來伊的伊的價錢啦，佮辦伊過啊 budget airline 個。Because budget airline 你閣袂加彼个 luggage 啊，啥物鬼個了。你加起來又閣較貴個。 Yup yup 有有。所以有陣時我轉的時候，我坐 SQ 還是 MAS，你我 friend 講哇好夾，我講毋是好夾，你隨起來哦。較是條小吼，你坐 SQ 無較值啦。伊個予你轉你坐誒誒，你坐彼個 SQ SQ 伊個價錢，佮了你的 baggage 較了稅著啊，include 到內面了啊。講包起來，摻起來了。你坐彼个 airline 彼个彼个啥講彼个budget 咧嗬，你加個 luggage 來有陣時嗬毋得咧，你知哦。唔係講咧，走了，你賣了我。啊，做咩咯？我是 budget airline 伊 budget 伊 budget 幾呢啊伊？我嘛是 budget，特別欲看啦，你特別曉 compare 啦。我這个這個月尾是我欲飛去意大利啊，即我是飛 budget 的 airline 啦，EasyJet，伊人死無人頭啊！欸，我你欲你欲 check in 你的 luggage 啊，你閣加予鐳哦。對。我搭早時到。你 check in 去那邊啲飛機，你加予鐳哦，加哦。你聽我講，伊个伊个意思就是一六個，我共你講，你 check in luggage 啊，one luggage one luggage 啊，隨一個價錢，兩個 luggage 隨一個價錢。你你自己飛機的時候，only one luggage 是講你 hand carry 一個，你你 laptop bag 一個，伊隨你鐳的一六個。較早的時我到 Paris 的時就是對啊，喏。啊，對對對，我嘛。你我共伊講嘛，我共伊講嘛，欸，我我的 backpack 是 laptop bag 來咧，你我 hand carry 是我的書兩個。你袂話按怎？伊講 if you can squeeze into one bag, I don't care. I say okay, you squeeze for me and see. 你點嘅？And you show me how you going to squeeze my shoe inside my laptop bag. 你伊講，伊就講，sorry, this is wrong. Then 蝦米蝦米蝦米鬼？你我就我就共伊亂，我共伊講按怎按呢一個人兩個 bag 會使入？你是毋是逼我是 Asian？你我共伊講 come on 啊！我共伊講 come on, I've been flying everywhere. 我共伊講 don't pick on me 哦。你掂皮啲 after that 我共你講最好笑嘅是，後尾人看我共笑，我特特咧死白洗洗洗洗到伊白裏面洗袂知咧，我就講伊嘛個，我共講 take a look behind my line，我共講 how many people are stuffing their stuff in one luggage bag just because of your word? Can you get your manager to talk to me？伊 manager 毋敢出來。無啦，無啦，毋敢出來，毋敢出來。你對你 play the race card，伊人驚頭定了，伊人真正驚伊 bad publicity 有 racial issues 嘅。你講，is it because I'm Chinese？我無共講 Chinese，我講 don't pick on me because I'm Asian。我成日講嘛，我講我成日講 don't pick on me because I'm Asian and don't pick on me thinking that I do not know your rules。你一點去。對對對。伊頭點去你知喲，你我來起哄，你我來頭罵一句話，我頭罵 Picasso 咧點去看了。 Picasso 啥物？ Picasso 是 Picasso 是 what the fuck，what the fuck，what the fuck。 Picasso 小弟。啊。伊是 Picasso 是 what the fuck 咧，看到我點點咧，伊應該是大概知講我人毋是彼種，啊咧應該會使 bully Asian，咧伊 manager 出來，毋敢出來就喺度講咧，我講 I saw your manager, ask your manager to come out here, I want to talk to that guy。你講 come right now，我大概講 come right now out here and talk to me, don't hide behind there and use your phone and talk to me。I am your customer, I have my rights。我頭先講一點嘅。咧 after that，伊叮當 Delhi 係比講 no, it's our rules。I said what kind of rules is it? It stated that 係咪幾禮拜幾禮係咪嘛？我頭家 argue 嘛。咧 after that，伊講袂過，伊予我過。還有路？我拍毋是歹嘛，這是理由嘛。我 already check in 我 luggage 了嘛。我 check in luggage 時，你看到我有一個 hand carry，按怎你莫共我講？你等到我 board 飛機的時了，你過來共我講，because just because 你是budget。對，你硬是查說啊，好嘛，閣較貴啊，好我不要坐較好的飛機啊，是毋是 crazy 啊？我共講我毋是講的，你知喲。這叫咩？你講咩？伊 airline 啥物？JetBlue 啊？Jet 啊，你係咪 Jet Easy 啦，EasyJet 啦。嗯，difficult jet 啊，difficult jet。我共你講一個 jet 啦，有影配吹暖。 But 比 EasyJet EasyJet 比個 Ryanair 啊，EasyJet 比較好啦。Ryanair 是最衰的啦，可能。我毋捌，我 budget 啦，budget 啦，咪做隻 topic 是 budget airline 啊。特別你特別講嘟喎，你特別講嘟喎，easy 嘟啊。無，咱開門講無開門講嘛，咱飛嘛。 OK 啦，OK。啊，OK，等我寫起來。你寫起來。 Asia 誒，budget airline 我無熟解啦是。啊，Asia 啦。阿 John 啊，你若是做呢款啊，若是真正濟人聽啊，伊會無有可能伊會來予你 free ticket 喎。哦耶！伊若做好 publicity 予你哦，你做好 publicity 予伊人啊，伊人。誒，你共講，隔了邊個邊個學啊福建 podcast member 有 special discount 喎。而家你使嘅，你咱檳城看這 A 嘟佮 M 嘟爾，兩个爾。Ryanair 啦都無限制。 Actually，我 I don't mind Asia 是講伊個，嗯，但我講嘅就 budget airline，我無 don't mind Asia 啊。是講這個 Asia，誒，我變袂啊，無無久啊，你會記得伊人選區的時啊，伊人就是選這個 Tony Fernandez 啊，看到有較好勢無？伊人生理有較好勢無啊？這個無勢啊，無輸啊，無勢啊，無輸啊，特別無輸啊。對，你係你 even 係見到出來講啊你，誒，啷個你咩 site 是啲係咩你見啊？少年少年啊！因豆吧，因豆吧哈哈！我講聽個好笑啦，我看到攏看到，到啲 Facebook 有時候一個查某伊翕伊罵，去頭牙，你實是啲 poster 誒咧，高興嘛，高興嘛，我計歡喜就攏見到伊個 poster。因豆吧嘛。係啦，伊人伊人毋是講伊嗬，講伊咩講伊穿衫，穿伊穿伊考上底係啥物毋知，exercise 是啥物意思？這阿威去嗬。係咪去咩？毋是啦，好白啦。哦，無啦，193 1個，淡仔講幾個時就 stop 到邊啊。哦，淡仔 stop 咧。哦，這下這下，特別阮去這本啊，就是 recording session。淡仔9字個嘛。嚇，9字個咯嚇。好了好了，你人，那幾個是那講那驚那起嘅 number，毋知是幾個是幾嚟哦？幾 subscribe？OK，來來，哦，講金九三一，等下買買早起看的時，伊後尾無個了。當今無啦，當晚咱是93幾，其實一個人看就當今嘛四個人看。一波點這個機，伊普羅都未過來。我普羅無講到嘅，無啦，20分鐘啦，你問講嘛，這個看到 number，我 record 到。來，無啦，到底咱到底咱是玩咱 Brown 邊個 island，咱玩無相平，到普羅去，到普羅去啊！佢一個講，來，咱講正正話題，咱講金器，金器吼，金器啊！阿妹，攏就是咱有穿啥物金器的手指啊，啊，耳耳水啊。我93字啊喎，93字。欸，哎，個再見啊！這也是鬼啊！欸，you know 我確定啊，particularly 我來講是講是大部人袂使穿穿啥物金器咯。個傳統咯，傳統老頭腦。傳統。無穿無穿啥物金器的，特別我呢，我的 partner，我佮我的 partner 是伊予我一個這項物件了，一個我的 signet ring，哦，所以予我，所以我這個我這個是金的啊，所以我無我毋捌偷的，我困啊困啊，長液啊，放屎啊，是燒水啊，我穿的。哦，穿到背仔是彼个啊小人的嘛，無毋係學有小人的。啥物是小人？小人是啥物？小人。啊，小人。你上個會曉聽，小人，小人，小人。欸，富二代會曉聽了，OK 先。富二代我都袂曉，富二代是好嘅人。伊是富二代，伊是個富二代。看到未？有一個字寫到裏邊。等我未看到，等等等等，等我看。哦，Superman 有 S 字。唔是 S。你較遠淡薄，較遠淡薄，未 focus。你寫咩啊？未喎。你看到？無字啊，plain 的。無看等者。較遠幾粒，較遠幾粒。中中中中，你名你名鄧人字中中。對。應該中的中哦。啊，有一個中佮一個心佇下底。啊，欸，你中是你？伊是一個字的。伊是一個字來。啊，欸，你中是佮我的中上是中心的中嚇。啊，中心中心。 OK OK。對。了了哦，出邊，哎喲。了就這個了啦。了我去，我佇做工佇陸軍樓的時啊，伊人有一個，伊人你我佇做我開刀的時啊，做開刀的時，伊人講你就欲偷，我講莫，我講莫。這個是 touching my skin 100% of the time，我無偷的，我半人本，你若是愛我偷，你來斬我來遮哩。唔你做 surgeon 的時穿穿條 glove 的嘛，你不要緊的嘛，啊，你穿條 glove，所以我都想講個我家己都無啥物意思。了了，這個金啊，金金啊，是佇袂受germs 的嘛？哦，這袂袂受 Maybe 伊驚伊驚講彼个 ring 會刮著伊 gloves 破去哦。對，較了骨，較了骨呢？你看較了骨。欸，你穿到這年啊？嚇，這 ring 這手指。哦，較加較較加較。我30年咯，I suppose 30幾年。 30年啦，你 finger 的 size 無變呢？ I think it grow around it。是無無，伊有我的 finger 有 grow because 我頭先穿的時啊，伊較靈淡薄，較靈淡薄。你我我是驚伊會落，看到我袂落了。哦哦哦哦。無，because if 是正的 gold，會使行去 expand 的，是是。If it's real gold，會使是會使。特別當伊拄好咯。 Smith expand 的。欸，特別啊。這是 real 的金啊，正的金啊，特別我毋知。正的金是蝦米金咧？916 999。哦，袂曉。哦，我就講一個是 hard，一個是 soft 的。蝦米916，蝦米999，啥物你講下？Carat，伊伊是講伊 carat carat。 soft 999嘛，全金咯嚇。九九咪是小女。我特別講佇英國啊，你買買真正懸的 carat。毋知啥物事，伊人 control 咧。你若是買真正懸的 carat，你就欲對去馬來西亞。這邊佇英國第懸啦是24。哦，是。你特別去咧，檳榔肉特別濟啊！啊，特別去。你佢管佢24啊？會咯，30咯。係咪第一關嘅金是第一關嘅金是就一 carat？我第一關嘅金是表嘅 gold 啦，but 無半人用。因為講是女女唔是啊？無半人用係金 100% 金就做金器，因為伊條女。啊，對對對，伊 out of shape。女，你你袂用嘅那款咧，伊伊你用做咩啊？伊形就無，你無這麼那久呢，伊形就無像了。咱若是你稱24 carat 加30 carat，你咪是三十 carat 較用女咯，較用壓。較用女嚇，對對，你會記袂？你看戲時有人古早的人啊，聽你下夾來教，你要看是軟女啦，較較女是較較較較較較較金價咯。啊！啊，我都頂到啦，教咧出去對人咯。無啦，啲金價啦，金價。你個咧，搞佢殼，嘅對，你靠到你食啦，你食到。你講國家人無穿金，因為用嘅拍個樓咧，有金嘅，你覺得你講無金嘅咩？哦，那咪是係金嘅去，嚇，你咪是金嘅。我頂到因為金嘅，都按照按照綁起嘢，頂到了無電無電啲啊。你等我有電奇怪你是 cap 嚟，你是 cap 嚟嘛？特別樣無穿你啊，要麼就穿嘅啊，係個嘛是。我就我有記得揾得頂到因為嘅金嘅嘅就爬起去啊。兩起。我嘛金較女嘛，一樣樣的，啊，對，伊較女了加落是較較爽，了較了本是較硬較硬做可以搖。我笑到就物件，你你你你爬落去出去後，你食物件時吞落去，巴肚崩崩晒出來是咚。係啦，佢乜嘢？哦，佢使哦哦哦，好料啦，還是？你看就看落去，你曬湯嘅卷金貴貴嘅。咚，無一個聲，咚。你來嘅使。鏘一聲嚇。叮。安尼啫。欸，無頂到的，幫伊用茶好叫。無頂到無正辦的哦。特別是無轉的時候。係啦，個毒頂到是一個較驚啦，較驚。毒啊！欸，無啊，毒本無，就是按呢一人去入邊放屎啊。金錢佢講個屎。喏。欸，屎本是金啊，唔是咩？屎是仔嘛，本是金啊。嗯嗯。欸，那 OK，金器，我講個金器是嚇，咱咱講，咱是講金器，特別咱唔是特別特別講是用金做個就叫金器，是唔是？金器就是成個 jewelry 意思，對唔對？白金 diamond 係你個了啊，應該是啦，include 啩。係咯。銀那是。玉啊，crystal。啊，玉啊，玉。水晶。玉玉玉是啥物？Sorry。玉是 jade。 jade 玉是 jade。你個個別項物件咧，瑪瑙物件是？別項別啊，你咩水水晶啊？水晶啊？咩水晶喎？瑪瑙啊？不是啊，瑪瑙啊，瑪瑙啊，瑪瑙哦是啊。啊，對對。 Orange orange 啊，你。我馬路啊，你看 Facebook 樣賣介上了。哦，賣咩帶？你你哦，你學下。水晶啊，瑪瑙啊。你唔知嘅。係啦，我計驚啦，我那家我那家買我落 internet 嚟，但是講辦嘢辦嘢不要緊啊。有咧你辦嘢辦清嘢嘛，水呢咯，清水呢。啊，清水呢，有咧 plastic 來，我感覺到。哦，我是講人講嘅是成個人係咧活住嘅呢，嚇，接接接住嘅嚇。哦，一粒一粒一粒嘅，咧一粒哦哦螺哦，或者係河螺嘅嚇。一個小皮球啊，呢我這有啊，雲吞俾好我嘅，雲吞俾好我嘅。攞粒一條。攞粒一條啫。哎my god！我摸俾你。摸俾你了。問看你阿冇單呢？看到我落地包啊，但係看得嚟。這是這是這是我攞粒一條咯，攞粒一條怪古本咯，我有雲吞好我的啊，雲吞報報表我未看到貴的啊。一個這個是別人學，我未記裝我啊，死者裝我啊。我我有一個，咱就是咱有穿穿金器身軀來講下。嗯，白金。你穿白金啊？白金白金是唔是是唔是 platinum 啊？無，白金是咩？ White gold。白金 white gold。我這邊屬於講係變 white 去嚇。你無上你戴金啊？是綠色嘅。未喎，有綠色嘅是8K 8 carat 嘅。彼个就會綠色，16 K 袂綠色。哦，嚇。你那是 gold plated 綠色哦？ Gold plated 袂，若是 silver 的就會。會啊，我彼个金的手指 gold 啊，那彼个 plated on white gold 係綠個了了咯 white gold。哦，你穿佇手哈，穿佇手較咩人？你當 chemical 物件較濟嘛，若是你做 pendant 就較艱苦。哦，OK。哦，pendant 就正嘅，穿得較艱苦當啫嘛。啊。欸，了了我講啊，但我問你物啊，頭頭嘅 question 是。你問啥？我問你，但我講你記唔記？一插一直插背啫，應該點直插背去。有。 Sorry sorry。你不要叫我我我冚你聲，較細聲，不要叫我 control 先，no worry。哦，你講999916哈。啊，我啊999916是。我事實我袂曉分，我知 number 呢，特別個另外一個話是叫啊鑿金字金，吉靈鏡金，嚇。哦，吉靈金是成講係 rose gold 薄薄的嗬。無，當今吉靈鏡金是 rose gold 來嘛？哦。真正當今真正真正興嘛？嚇。 Rose gold 是按怎係做咩屬於變做 rose gold 摻無相嘅啊？嚇，伊個摻無相，有摻白梨啊，應該是有摻 copper 啊，啥物物件。哦。但但那 rose gold 真正貴本哦，伊淡薄 pinkish pinkish 啊。嚇，伊 pinkish pinkish 的，伊毋是正欸，actually that day 嗬，我行過一个 jewel shop，我看著伊趁那個一個新的，我寫是烏色啊，反正個。烏金烏金嘅個，啊，款啊，一個我唔知喎，伊伊寫是白絲白絲那款啊，吉利。伊摻烏色佮金色，了個烏佮白啊，烏佮啊咧啥物 white gold 啦，計水爾本哦。啊，欸，彼是 titanium，titanium 摻白金。水本哦。嚇，水閣貴。這麼說 titanium 水咧嚇，伊是烏色嘅。比彼个 rose gold 較貴個。烏色，烏色你不要穿 plastic 啊。無伊較艱苦揣，較艱苦挖出來的物件，哦，伊本是較貴。 OK OK。 Actually 嗬，我有一個 friend 共我講過，actually gold 啊，diamond 這個了是我人人做出來價錢按呢貴的。是啊。嗯，那是阮家己啊，逐逐人做了，但所以變做按呢貴。Actually 這物件，人講 actually 毋是誠貴的物件。為罕有啦，頂是較少嘛。你嘛是上個上個 diamond 啊，可能上個 diamond 啊，actually diamond 是一個無價錢，嘅予人炒嘅呢關。你買 diamond 啊，你舉對去賣時候，伊價錢哇無無價啊，無 value 咧啊，石頭一粒。哦，石頭一粒。這麼是對啊，石頭一粒。但是講我買一粒 diamond 了時，我欲賣時，我賣賣到對換伊價錢啊。賣賣對啦，半價攏頭笑咯。無啦，你看做，袂使講啦，你看做款石門，你有咧一卡拉基的，伊較水色的，伊閣是會有咧店，你看你去佗落買啊，有色的。你過看甲頂過咧，一個對對對，伊甲頂伊色伊光物件。哇，該搞，當然你搞講啊，這哦哦，這个火車，當然你曉，你曉這這个 diamond 的物件。你等你買手之後，你幫我試，就被 research 過下。哎呦，火車。欸，等下一個講 diamond 內邊個毋知有點無點啊，something 啊。來來講者講者，大哥，我真真真真真真屬個 diamond 的呀。老早欲送我，嘛當會使送我。diamond 來講 crystal 啦，夾 crystal 來 replace 咪使了香香的啦。無，你白骨哩白骨哩，哎呀白骨哩。唔係我 diamond，我就屬個 diamond 的。來，我去對我。 diamond diamond 呢？diamond 呢？diamond 有分 color 咯，A B C D 來解 categorize。哎呦，伊沙攏愛拔倒了落，伊慢慢行行行。你拍個按無等就拔倒來。伊一條啲欲拍個樓的啦。做咩都可以。你毋知咩就係穿金剛褲啊？係咧孫悟空嘅金剛褲。你穿個 crown 出來啊？嗯。啊，你彼个是假 ruby 個了，plastic 的。 plastic 的，囡仔咧，人囡仔的 party plastic crown 啊。咩 plastic 真啊？了伊有分 color 咯，了閣分伊幾个卡咯，了幾个卡閣分啥物 country 的卡咯，啊，按呢款咯，了閣較來算伊的 carat 是有濟咯。嗯。哦，伊 diamond 就是一個分 blue diamond 啊，yellow diamond 啊。啊，彼个是 coloring 啦。因為我只濟嘛。彼个貴啊。啊，伊 journey，伊是伊的 journey 了哈。了伊伊 diamond 內面閣拍 serial number 啦。啊。 Serial number 啊，你是講 laser cut？啊對，啊 laser cut 佇內面，所以你得用彼一種的啊個 microscope 來慢慢看，啊內面才對著你的 certificate 咯。哦。欸，我就是個 diamond 的咯，因為伊伊伊，我就是個看新啊新啊是吧？我有時穿了之後，到日頭會底吼，愛拍掉是真媠。啊，你去買，你去你去對來，你去 Burmese 啊，你去 Burma 買真濟。假我無插假，我個規規幾粒幾粒我都。真的，你去邊當機人是出這這啊 ruby 啊，ruby 啥物色啊？袂記啊，ruby ruby 藍啊，哦，紅紅 sapphire 啊，sapphire 毋是紅咩？sapphire 是淡薄杜瓜紅。哦，成個酒無跟你。無啦，sapphire 是，sapphire 藍色，sorry 啦。哦，I thought sapphire 是紅，ruby 是 blue。 ruby 是紅，ruby 是紅，sapphire blue。嚇，那個一個是叫 olive 啊，本是有青色。你個有黃色的嚇？嚇嚇，本有黃的。個有一個啥 pinkish pinkish 啊，呢？我個無是個色的哦，我個是個白白，那白那好的誒。哎呦，你查某現在 high maintenance 咯。欸，這物事啊，我是無是個 color，我想看你 diamond，我是按那白那金的吼，無買色的喎，我是個。我標是我標。較貴哦，我做 color 做貴哦。伊是毋是 color 啦？伊是有一種的 rainbow 佇內面啦。哦，咪 iridescent 哦，我冇我買我背我背伊是白那白白白。啊，你也 crystal 會啊？啊，喏，我來淡薄講哦，你 OK OK 啦，good 嘞 good 嘞。哎呦，10箍就有了。欸欸欸，你去 Swarovski 彼邊 shop 哎喲，貴本啊 Swarovski。 Swarovski 是買 brand 咯。啊，咧買 brand 咧，特別本是係咧 crystal 來呢。這邊是人，這邊是個買 diamond 咧，這邊是人個買 diamond，就買 crystal 啦。哎呀，伊應該伊 hardness。嗯，叫 hardness。哦，我都無驚來整人，不要緊咯。你來靠人的車嘛，嚕。伊伊咖喱嚇，crystal 咖喱嚇，maybe crystal 咖喱。用破，crystal 用破，會脆會破，會脆會破，diamond 都較艱苦破，diamond 也來刮玻璃，你毋知咩？啦，規世界是第一定的物件是 diamond 了咯。嗯，對對對。你知彼個刮玻璃店哦，伊毋是伊會刮做玻璃啦，還是做紅的？啊，伊規間店吼，伊毋是伊的 cashier machine 第一搭鐳，抑是人佇搭鐳，伊是會自己夾到伊的 pen 哈佇搭鐳。哦，特別伊用的 diamond 是 industrial diamond，毋是人用做金器的 diamond。哈，是啦，無像，本是貴本是貴喎，係啦係啦，本是貴。伊用咧，伊收起來啊，我講照看會使，我講袂使收起來啊。係嘛？伊的工人本是會搶去喎。哈，係咯。 Diamond 我是個 diamond，OK，咩咧？我買 crystal 的啦，我都無記來，前我來看呢。你應該買 crystal 就好啦嘛，你去買淡薄，係咧 sprinkle 啊，bling bling 衫到你規身軀嘛 bling bling 咯。我無是講咧 bling bling 的衫的，我是講一粒巴肚呢，看咧時一頭就對時，先啊先啊，我才是講。特別啊，你若是買買 diamond 啊，你都欲顧你無買伊 blood diamond 咯。哦。 blood 你買予別人，別人買做歹予別人。我頭頭時我頂到頂到時我直直想欲，我直想 dream 咁啊，我欲 diamond 的咋，diamond ring 咋。了我有看本來是 diamond 的 wedding ring 啊，咪咪看看看啦，就久的時啊，真到時。了，and then 我 OK，one thing 我個 suka diamond，特別我個 suka 欲 try 有 diamond 的 ring，特別 diamond 的 ring 我個無 suka，彼個像托彼個查某的的 style 我個無 suka，我個欲是真正真正 minimal 的 design 咋。你我看到一個，我看到一個是伊的 case，伊是 titanium 的鑲掉伊的 diamond 咧吼，伊 diamond 是彼個叫咩？princess cut 還是四角還是 princess cut？你伊特別伊頂面是 seamless，就做佇頂面看來，伊是成個伊 band 參伊 diamond 做一按呢骨就去個了。我頂當時看到，特別我看到，當時 on the outside 你看的時候，你是看到伊成個一個 one solid，你幫的是成 one solid 的 surface 咯。嗯，伊單攬落去的啦。啊，單攬落去的對。啊，了我看看看了時候，了拿來拿留啊，拿來拿留啊，時都無人送我嘛。了時拿來拿留啊，留了時。我是上加你的 iPhone 咯，你 iPhone 看伊玻璃，就是伊貼時，你袂注意伊的伊的啊，對對，伊個骨對。所以我就是看了，無，那食久食久了吼，過後咧，然後等等等都無人送我咧吼，了啥賣啊喎，當今。我你這擺都無呀，對咩？我無 ring 嘅咋，我話我舊英無 ring 嘅嘛。冇計講係。無我買了。你無顯你看，你無顯你看。我買了，我計講我買了。你都送伊哦？我無送伊啦，我看數都伊都無送。無啊，無 ring 嘅，我都無 jewelry，你無穿金器啊，所以我本無穿金器，所以無。我講嘅 ring 嚟叫。無無 wedding band 啊？無 wedding band。我想這是美國爾查埔穿厚緣的手指。哦，是咩？我這邊英國的人啊，厚緣無穿，厚緣先無穿手指啊。我樣無無興 wedding band 啊。啊，無。伊是敢若無咧，那是有呢，modern 欸，無咧，啊咧啊咧，住住舊院，啊咧 William 甲啊住住舊院的時冇穿 wedding band。我是英美國的人嘛。哦，但所以有穿，我會記有穿 wedding band 啊。伊伊伊予伊伊無影響著啦。 Maybe 啊。啊。你這邊人人你看，就是啦，你就是欲揣查埔，較苦艱苦艱苦看伊有夠用無？應該無穿 ring 啊。應該對，你就是講無穿 ring 是無穿手指，是因為伊人厚緣時無講有這個換手指的的傳統啊，啊是穿了手指換上換了無嘢出來穿。無，啊哈，你就是我毋知啦。特別我想伊的歷史呢是古早人是你會翁娶某的，毋是某娶翁的嘛。個翁娶某的時，你翁就欲予伊某一個手指穿哦。哦，伊毋是成個手指來相換啊。啊，無，但趁啊趁啊，較 modern 的人是講較 equal 啦，咱兩兩兩人是較 equal，so 你你你查某做的物件，你查某本身就欲做啦。這個是成個講樣是穿啥 to remind 你講你厚緣的款。寫一個一個一個 promise against each other 啦。毋是袂記，伊是成個講你腹肚時啊，你欲出去啊，揣別人時啊，你看著哎喲，我厚緣啊，袂使。毋是講毋是講啥物啦，就是寫一個 reminder，哈，你某佇你厝對等你啦。做工做工袂記袂記出哎呀，我某閣佇倒厝袂記啊。啊啊無啊無就是看的人會袂記，按呢款的物件。啊無就是成個。你啦，你講電話，厚緣的查埔啊，會按用袂記啊，你較好買伊個查埔了咯。啊是啊是，伊伊穿嘅是變做成啊白色，你知有個人啊袂啊，見咱走活地就咱去鋪落啫。就講電話，講電話。了啊，伊個這個啊，我欲講咩啊？你講係去鋪落？啊，我欲去鋪落啫，特別我袂記，我欲去鋪落做咩？我講我欲去鋪落，特別我毋知。你去鋪落買 diamond 呀？做榴蓮。哦哦哦，手指手指，啊，我榴蓮的手指。你穿手指嗬，你是有人是欲予人啊，成個。正可能就講哦，我地根咧，看下，我話我我欸，我袂使講按呢款啊，because 趁啊會查埔嗬，我人家己付，actually we can afford our own diamond rings。啊，對無？because 趁的世界無相咧，這樣，我你家己自家啦，無你家己自家咯，所以你若是講你穿嘅時，你知講人看著你，成講你啊，莫驚講哦，你係你厚緣啊，莫揣你，你嘛是莫穿一支到底你倒手的。咁啊慘，家己買了無還穿，穿八支啦，你穿你十支嘛，你莫穿一支，你嘛穿個了嘛使個。人穿厚緣，穿厚緣是穿一支呢，嘛是要倒手的第四支啊，ring finger。就是人，就是人有穿條手指啊，我看著當然。嚇，睏了，閣予你穿透了咯。無穿透咯。透來睏的咩？毋是穿條呀。驚大門夾啦。驚大門刮著家己面啊。五卡拉個咧，十卡拉。可能睏的時啊，嘴嘴嘴邊啊，刮落去面，夾了夾嚟夾了。蘑菇，你講我聽你手指按怎？卡條卡。卡條嚟卡名稱嘅啊。啊。名稱嘅卡。失敗。失敗卡講條卡啦，伊是一個 designer 的卡來啦。哦，哦，卡地卡地，哦哦，OK，我知你 diamond 的公司咧，OK OK。喲，你那好嘅，了了了。嚇？卡地卡啥物無像啊？卡地。無啦，伊只地 design 的，伊伊是是一個。欸，或者對，按呢你捌予我看過哈？嚇？你捌予我看過無？叫你搶去，你叫我搶你 diamond 呀？無啦。你你 matching 嘅你 diamond 你 ring？啊 match。發 match 啥物事啊？兩粒咯。兩粒，兩粒一條啊？無啦，無兩粒一條，兩粒兩粒空。哎呦，噴屁！啊？啥物空？啥物你？啊，無。嚇！你講咩 matching 係咪？matching 係咪？matching 嘅哦，diamond。嗯，你一粒爾嗎？一粒 ring。 match 啦，無 match，你是講係咪 match？手指有 match 不開哦。無明白。你這是你個寫 wedding band 啊，wedding band 有一對嘅。啦，一對嘅啦，嚇啦。啊，是啦。我甲 Alex 啦。了 Alex Alex 伊是相像嘅哦。相像嘅啦，相像嘅啦。哦，因為我捌看過啊，對，是捌得予我看哈。哦，OK。啊，我知我一個朋友呢啦，伊應該是無聽，特別我別個朋友聽。我一個朋友咧，伊是，哎喲，我特特擺出去啊，伊穿無像嘅 diamond ring 嘅，這是水嘅，啊，查埔啦，伊穿一跤，伊穿一跤呢，伊一跤咧，伊個伊個 design 真水啊，伊伊伊是伊真好嘅啦，所以伊個伊個手指啊，特特擺無相跤無相跤，我出去時予我看。哇！哎喲！我講你講卡地啊，伊是卡地啊，卡地是毋是到佇英國的？卡地這這位不有嗎？毋是咩？等陣啊，你講我伊 original brand 係佇到佇英國的是啥物啊？欸，真出名。我毋知啊。 Tiffany，欸，毋是，毋是 Tiffany，Tiffany 是 Tiffany 是美國的，Tiffany 美國的。啊，了。卡地是法國的咩？卡卡地是毋是意大利的？欸，Harry Winston 本是誠媠的，Harry Winston 的 brand。啊，我捌聽過本，特別伊是，I think 是卡地的，毋知咧，伊是到底伊啊，特別我嘛講小濟，可能我朋友聽著啊，伊吼伊伊在做手指啊，嚇對，too much information，歹勢啦，because 伊共我講啦，我共人講下，所以我講快快講。無，我做做我確實陪陪講，伊伊伊上擺啊，你知伊講伊的伊的公司啊，啊你去做咧金器公司啊，會請伊去 private 的 viewing 伊的新金器出來。哇哦！哎呀，你朋友，你朋友，嗱嗱嗱，你白淡薄，冇白淡薄，好多聽。你朋友嘛是，你有一個朋友嘛是，你 best 哥，佮你別讀冊，伊嘛是是啊，伊去彼個地圖啦，哎喲，伊 invite 伊去，我共你講，我聽著我餓啦。注意注意，啲咩嘟？ Tiffany 啦，哦，請伊去啊，伊 anniversary 請伊去啊，做注意我捌的哦，我捌的哦。你捌共伊識啊，小水糖共識共莫識，伊個一種誒。注意來，怎麼毋知我朋友好驚，較咩來共我講。啊，我欸，我不毋知講伊按呢好驚的，我嚇著一個講，你後擺我吵你去，無伊伊个伊个 salesman 毋敢予你面色看的，你叫伊爺喺面予你看。共我共我相學的同學啊。啊，共你相學的哈對。是相，伊都伊當然有聽著的，我袂使講啦。 Oh my god! Oh my god! 你 message 我 message 我。 OK OK OK。特別說毋知啦，嚇，特別說毋知是怎的啊？你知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 。我知有，你知。我知有情趣子，明明咱講上人嚇。毋是查某的。我查某的。啊。哦，我知我知我知啊。你知啊？我知我知啊。啊，一大一大一大碗咧啊！大碗到底，伊大碗到底彼个葡萄麻用未啊？嚇，葡萄麻用，我都毋知葡萄麻得得啦。嗰另外一間啊，咱个神婆，咱个神婆，伊大碗咱神婆一定。哦哦哦哦哦哦，知知知知，哈哈哈哈！啊，OK，好啦。明白啊，明白啊，我寫對名寫錯了。明白啊，呼呼，好。好。家己講，家己家己講，家己爽嘅，我家己講大人爽。伊當然有聽著啊，當然有聽著啊，伊。伊應該有聽著的，伊常常講個聽咧，就嘛來佇笑的。哦，OK OK OK，喲，這道帶我去啦。係啦，我嘛叫帶我去啦。唉，欸欸，你講你伊伊是去啥物來美國啊？無啦，KL 嘅兩間個了啊，去 invited 伊去啊，笑笑啊，咪 function 個了，伊講啊 Rosma 你看。我聽到立先啊！欸，不不不不，我的朋友的是一另外一間啦，伊是一頭，予伊一伊伊請的是請去啊啊倫敦嚟嘅。哇！然後伊參哈，伊是這個伊把路把路做出來新的會啊。OK，咪講實際肯定嚟話。 OK。然後是啊，他講金器咯，特別伊手指個咧就真正 unique 嘅就伊是伊是正，啊你伊是 designer 做 designer 嘛，係那做規卡呢。然後伊伊毋是啥一人一粒呢啦，伊真伊無像無像 design 呢，都是拖咯咯咯呢。哦，伊拖一隻一個碎石的啦。伊哈哈哈。啊！啊啲有當時是來一粒大大粒，啊是，一邊一個看啊，看咧有咧，哇！我會去伊一開始，伊成個圓圓骨骨，你你幫是啥骨骨，特別一個了無像無像無像嘅巴肚巴肚。我嘅巴肚呢是到到了把紅橋啦。啊，幾像，幾像，欸，叮當喂，隔壁拍金的嘛，我邊 neighbor 甲我真好誒。你你你無去伊龍家為神水啊？神話有燒到金啊嚇！啊，欸有影的做，欸欸我我是聽人講啊，你拍金的吼，伊逐擺流水出來吼，你彼個彼個 MBSB 啦，是個是去冰沙龍交的咋？哦，伊龍交是皮的咋？無啦，伊人無可以流出的啦。一直都是搭啤啦，搭啤就對。人講啦，哈！你有時佢佢幫一部屎去扣掉。無相機嘛？但伊 feel 到，但是破空啊，流走一粒出來。嚇，走嚇走一粒。我係幫洗一按去是 50 carat 咧。我我我做工時，我講過了嘛，去洗砧板的時做了那個 filter 的時，了了有有聽到人 report 了，講這隻 flight 有人碰見手指，碰見手指，了好大粒的 diamond，了了是有抾著啦，有人揣著啦，有影是揣著啦。了砧板的啊？毋是砧板，佇下跤的 filter 位，下跤咧洗空位。你是教落去洗手，是教落去啊？無，伊幫洗。啊，你幫洗咧？伊 suction 一道，風一道去遐下跤位去啊。按怎伊幫洗會鎖佇家裡的？哦，毋知喎，maybe 偷掉，maybe 偷掉咧，鐵頭鐵頭咧是割落落去的頂。啊，嗬，應該是咯。你個只一人手手手指是你無事做事，你哦哦，無就是哦，無就是一直切下喙時拍個落呢。啊，可能滿咯。嗯。啊是一個就一洗，一個就洗，你掏出來洗咧，是掏出來是夾落落去。等啊，人是食物件，我是洗。欸，我我抾過抾過 diamond 的手指的佇坐飛機的時。有影。是，嗱，只 careless 啊。台灣睇台灣查某好在要開，伊講伊揣無揣無叫人家。你你興伊哦？哈？你興伊哦？你興伊哦？興伊啦，興毋是我，因為興伊啦。對對對。你就是毛毛股就無興嘅咯，嚇嚇做咩啊？無無無，sorry sorry。無，John，這個這個。啲托卡有樣嘢叫叫佢。哦，無這個吼，這個抾金呢，我會收啦，OK，but diamond 就都愛興啦，because diamond 啊，something like，予我人有買 diamond 的人啦，我人會感覺到講 diamond 內面有一個有一個 curse 佇內面的咋嚇，有一個有一個 wish，有人的 curse 佇內面，有人的 wish 佇內面，所以你都愛 return 予人的。哦，我把打我金啊，我本放你 curse 落去，你看。我也去搖掉，搖掉啊！嗬，你出來時啊，伊伊會 curse 個十倍的毒。佢嘅搖掉啊，佢去做一個拖。哇！我會手指啊，你穿了會接裝的。哦，穿了變 invisible ring。Lord of the Ring，Lord of the Ring。哦，Lord，你攞在學嘅話，Lord of the Ring 嘅是去出死叫做咩？Lord of Lord of the 手指啊，叫。 Lord of the 手指。手指嘅手指頭嘅。手指頭。手指手指嘅珠。哦，珠子。欸，這出唔係講啊，這出戲出的時，敢若人做伊個 design 啊，內面敢若 engrave 名爾，你看你物。哦，我真係毛毛菇就直接嚟講佢毛毛菇，你買到一金器講下呢？你是買手指咧、鏈咧，還是啥物？擺的啥物？鏈。你買鏈啊？手指。金鏈。哈，金鏈。你金鏈有幾條？金鏈有七條啊，七條。然後伊，你對金鏈是長嘅是短嘅是按怎伊？啊，有分，你愛分看你幾時幾 centimeter 過，我較大隻，你愛買較長嘅嘛，無你就縛著紅毛。紅毛棍就足就驚。啊，就足就驚。你的紅毛棍啊，就欲做這條個袂就足，就欲做這。頂12啊，12，12。 12咧，你攞個度。 Sorry sorry，我欲問，你講講鏈是 chain 是無？chain 對哈，鏈啊鏈。 chain 就係 necklace necklace，我叫我你是鏈帶嘛？鏈帶 necklace 鏈帶個鏈咯，鏈帶。像啊，鏈鏈個好 OK，我鏈帶咩意思？我學過就苦啊。鏈就是鏈帶意思啦，特別鏈帶咧是金器叫鏈帶，你是鏈嚟講鉸鏈，咩使叫鉸鏈？啊，特別你袂使叫鉸鏈帶咧。 Proper name 是叫暗鏈。暗鏈紅毛棍啊，紅毛棍。啊，暗鏈、手鏈、跤鏈。嗯，我細漢時穿跤鏈的喏，玲瓏咧，玲瓏啊嚇，唔知多了。個了細漢個了嘛是穿跤鏈。哦，你會病冇帶你走去大陸啦。嗯，那係驚路亂亂走嘛，啷啷啷個。了個了係驚上嘅，聽到聲鈴啷個了囡仔上。無你你放一班的囡仔，那所以你會聽到真正是啷啷。鈴鈴啷啷，鈴鈴啷啷。我會記頂到我實是捌看過，但唔知走去佗落去，啊，我無金器，特別我無穿金器數，所以我無金器。你應該有一粒結，我我講你著著人，你著著人，你應該有一粒結嘅，一粒圓嘅結，呀，但著著人較濟有嘅。無，我講有一粒結嘅手指嘛，你知哦？無無，你迄個呢？彼個銅錢的呢？你無咩？銅錢無啊？圓嘅喎，圓嘅當一個空下魯那。哦，我知我知，你綁數嘅，當時候你穿咧。係你我講呀。嚇！伊成個是一 donut 呢，扁扁嘅 donut。你講煮菇嘅煮煮好啊！啊，對，煮菇煮青。當當今古早有人嚇，對，伊成個興過對這人吃人穿嘅咧，咧人人咧八卦，毋是八卦咧。當子。當街。當街。無啦，當子。欸，特別彼個。哦，我知啦，成日特特到人彼個用水面喺度咧，倒啲會會彼個欲個個點出來。啊，伊邊邊特別當一空嘅啊。啊，彼個烏講樣按呢啦，烏 China 講樣按呢。 Sorry, sorry，我欲問閣一項。Sorry, excuse me。福建話 diamond 聽講福建話是啥物？布鏈。布鏈。無布鏈是布鏈，毋是番仔話。我袂曉。我袂曉。番仔話我咪是想講。然後這邊嘅真理講鑽石啊。講潮州話啦。哦，鑽石啊。鑽石。啊，對石。鑽石。等我想看。石還是石？石。石。鑽。酸椒是對啦，有聽過。酸椒。酸椒。嗯。欸，伊的音是按怎款？啊，這是石石頭的石，你知影？腹肚啊，石頭。酸椒。酸椒酸有可能是 because 伊酸菇的酸 bling 的水吼，bling bling 的水了石啊。酸椒。鑽。 OK，diamond 酸椒，酸椒。伊是磚啊，是 C H。酸啊。 C H 啊，酸椒。酸椒咱無咪講嘅嗬，咱講無連嘅這邊嚟。啊，咱講無連啊，無連毋是了石啊。我嘛是講無連，特別無連是番仔話 berlian。啊，是啦，特別咱檳城人較濟咪講無連嘅啦，你講酸椒都唔無連。無連啊，毋是 berlian 啊，毋是 berlian，個人叫無連啊，無連。啊，我大家叫無連。無連對，無連就是檳城人講嘅啦，無連。無連。無無 B U 無。啊對，B U L I A N 連。無連。啊了，誒，這個叫布蓮，這個叫榴蓮。 Sorry，我叫桃蓮。啊，對對對，人。無榴蓮，閣無布蓮，有榴蓮。係啦，榴蓮。可憐。可憐。這是我的 topic。閣無榴蓮，閣無手啊，閣無閣無桃蓮，無咩？無榴蓮。無布蓮，無布蓮，佢就無叫榴蓮的可憐。嚇。哎呀！可憐，做人就榴蓮。榴蓮。做人榴蓮。做人榴蓮。榴蓮啊，真正全世界本是上名，你知無？係咯。啲柬埔寨啊，伊個柬埔寨話是豆靚。豆靚。豆靚。豆靚吼，本是上啦。這個越南本上嗬，越南嗯。榴蓮啊，榴蓮，榴蓮。榴蓮。榴蓮，料啦，不連不連不連，嚇了個落個啊啊應該啊無毛毛菇，誒應該啊不是不是，啊到毛毛菇。流羅毛。毛毛菇。毛毛菇，你個你個係咪啊？你講榴蓮啊，你買是買不樹枝啦。樹枝，樹枝有幾卡？樹枝有四卡。樹枝你是個按怎穿按怎款的樹枝，你暑假按怎？無咧啦，我當今我換個了去咧，我個了也去換。哦，你換無相個 design 哈？哈，無啦，換去 wedding band 卡了了嘛。哦，你行頂頭的了做做。哈哈。你是講你 wedding band 是行頂頭的金來搖的？嗯。喂，無無，wedding band 是因為彼个是白金的無趁搖，了白金無趁搖啊？的哈。白金這是無趁搖，我無明白。因為伊開定了，了你我的 design 呢，因為愛另外做伊模出來，了伊愛隨你模的鐳，那個真正貴。哦，你到外國做是到底馬來西亞？外國外國外國。哦。哈，然後出年呢，就是去換，也去搖咯，搖貴咯。你看你 message 我幾鐳哈？OK。你 message 我 OK OK。我未知喎。早晨，我知，我家己拍照。誒，直接來，直接來。我大粒包車啦，我個未了個。大粒包，大粒包來了，我未去睏個咯。大粒包，我未去睏個。豆沙包啦，大粒包，大粒豆沙包。拍超者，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 拍超者。長我你架車，哇！你人有影是鬥斷開啊吼！我睏到我車，你人閣佇講個。欸，我人落一個月，你知哦，落一個月節目啦。打閒掉一個月係爆炸呀！嗰一個咱兩個兩個 episode 啊，規兩點鐘較加啊，幾個 episode。係啦，我先幾個我睇下了就三個 episode 了就啊。欸，你咪咪講金器金器金器，我欲知毛毛菇金器過。了啊，了你你 OK。四四粒蕉。四粒蕉啊！四粒蕉是你干那燒掉伊伊會巴？無啦，該了起了咯。起到佇手指呀？起到手指了咯。哦。欸，你暑假？我啦，按呢款你暑假幫啊？你暑假做咩？你你做咩暑假金器？暑對你話係咩意思啦？咩我是講金器。哦，阿擺走路是營養嘛？嚇？走路是營養，唔是學個正營養啦。你想當了喎？袂嘛，當今咱也 cash 也袂出，啊 transfer transfer 袂出嘛。但你驚你穿咗出去，冇看過愛愛行去巴掌。免免穿嘅，哦，我嘛個了包包報紙燒生毒。包包報紙，睇你沉沉 heavy heavy 就係客家啊，沉 heavy 就這啦，你個香膏一粒。但香膏香膏，煮湯嘅吞吞嚟。夏威夷香膏，夏威夷香膏。係咪事？欸，我每無，我就是講會參咧金器啊，包包就報紙係啲成都參 heavy 參香膏就係。啊，但無係到 ice cube 邊順便做啫，ice cube 一粒一粒我喏。歡喜啊，你大門。你擦咧入來你就是曉旁徑，我哪有去曉結真的咧？無，欸，你問袂記哦，佢咧去 Rosemary 有開成都來食巧克力咧。那咪啲有咧，嘛看到啲見咯。毛毛菇啊？毛菇。做擦你啊，冇聽邊啲福建的。那咪去毛毛菇嘅厝嘅時候，你有邊頭就會去吹成都。本正本正出來，講唔去去毛毛菇啊，免去開成都好先。你若是燒金，你若是燒金，因為用走路啊，你特別會記啊，不是用予人請哦。啊！Sorry sorry，唔知啦，這啊，普吉方爬風咯，普吉方爬你請啊？我請了，我請了。普吉方爬 Good morning。欸，普吉方爬，你聽到我的聲會怪怪哦？袂啊，真正。欸，啊，但我的聲怎咧 YouTube 啊邊 Facebook 毋是？幾個人講講伊講我的聲成個鴨呢？你無咩？得得。無啦無啦無啦。OK，來我講金器喎，咱直接會講個金器，講我聽咱有啥物金器？誒，手錶不算金器，毋是啊？會使，那是你無練咯。攞嚟手錶，攞嚟金有金有無練嘛叫。攞叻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 。哎喲，Butterfinger 啊，Butterfinger 攞叻。最最加清啲馬來西亞，你唔知啊？手無去啊，我人搶去，手去的啊！那啥我無清金器的。無啦，請到阿爹，請到阿爹，我呢恐怖啦！咧講到馬來西亞的衰啦，講到馬來西亞的衰。係啦，有無是人交情，人無是講，哎呀，人無是肯講，哎呀，自從解放。我唔知是有影。每一水一都被水到變幾幾隻火柴。我聽到人一個故事，啲人去放屎，因為啲放屎為為了伊邊仔隔壁的的房間放屎的房間，伊人叫欸，你有放屎紙無？這邊無放屎紙，你會使伸手來，予我再放放屎紙。伸手的時，伊人搶伊的伊的伊的手錶去啊！哈，搶伊手錶去。嚇！你伊媽哪會知？伊的手啊，掠對伊手了，就伊了。抄伊的手錶，Apple Watch 愛伊人，也就愛咯。 Apple Watch 嘛，有時個一一一穿著彼个假，像香港的彼个火柴有五六支火柴的假假可以去哦。係咯，一堆跑路啊！係你應該睇到係你 Panerai 啊，Panerai 部假啊，就哦，毋是講水假啦，成 A4 按呢款較便宜，特別是本是係你 Swiss 的啊，對，一號位啊，一號一號位 AA 啊，是 AA 貨啦，不有咯就哦。一號位是咩意思？伊是較好嘅。 Panerai 是有名聲的票是無？Panerai Panerai Panerai 是票頭。啊，這個 brand 來。啊，真正貴的 brand 來，但伊是哦，真出名，我毋捌聽過，我我我只 low class 的我。顯咯，Franck Muller，Franck Muller 嘛是有出。啊，Franck Muller 本是。應該對我袂曉的 branded 的物件了。我若是，我是，我若是，我是我是行過看著，我買袂起，我看爽。我是我是，若是毋是 Rosema 曉，我都袂曉彼个彼个別咩咩 Bourjois 布基。欸欸，sorry 吼，欸，這裡毋是的，你看你愛做啥物行的，就你做啥物行，你就對啥物 trend 的，就你你做著這行工吼，欸，你就嘛看著，若像甲。嗯，啊，你人情啊，上個啊啊啊，有時阿咗呢朋友，我袂使講伊，但係講伊嗰隻不是話新加坡的。大家大家，我去站衛生下，你人 continue 哈。OK OK。去去去啊啊！新加坡 airline。你咪學揾看你站 A 啊？而家你聽我去。有啦，有那邊財經咯。係啦，有啲財經去啊。那站四個站誒，四個誒，四個整個整啊個邊淡薄啊，洗白白，洗白白，洗薄薄，洗薄薄啊，這波啊，你豆沙係四個清氣淡薄，你豆沙。阿阿邊個咧四四個清氣清氣啊？冇手氣個毛。直接跳多逼啊！這。 Circle back, circle back。嘿，咱捌講過無贈的話題。捌，特別捌講過，特別我有寫到我的 program，我的這 future show 啦，講過一周啦，我有時話講。 OK OK OK，next next month 下個月咱講贈益。啊，贈益我未好講。哎喲，這哦。這話咯。你這講幾幾大罐，你你食幾大罐？你贈益是幾大罐的物件？啊！哦，四邊贈 A，講聽用沙本，人贈 A，等你講沙本，沙本水。邊個福建？邊個福建啊？無插你話題是蝦米好？成都都通講嘅，這句咩說？這個咩物件無通講嘅？邊個福建？邊個福建？你講，你知蝦米物件無通講嘅？啊！你你贈 A 水，你你贈 A 是你愛的水是按怎款？你愛的水是包西丁，還是花的開花的水全落？你會按怎款？你贈 A 是有精神擺哦。啊，有青沙龍哦，精神擺肯定接沙本是生了啊！啊，對對都聽講啊。嗯，是咩？哎喲，你接你看你下沙本接你你難照看嘛？哈，你有你有搶落跤喙空無？你有舉手用手搶落跤喙空無？啊，OK，老屌講，老屌講，老屌講。特別咱講咪金器，OK，金器，嗯。金器啊，個翕水咧，翕水。 Earring 啊。啊。翕水。 Actually 我 earring 喲，我 earring 我實是特特到，因為我有 three holes 嘛，一邊有一個，另外個一邊有兩個。所以我另外個一邊有是頂到我 mother 愛我買個 first pay 特別家己買一個 diamond 一個 princess 卡，所以我迄個兩個我穿掉我無頭。哦，你有冇穿水個另外坑啦？啊，normally 另外一個我有一個爾嘛，所以我特穿咗一個，所以 earring 我無按呢隻 ring 我個。嚇，ring 較濟。 Ring 較濟，我較屬較較種特別特別的 ring 啊，我特到穿到我 first finger。誒，我穿 ring 毛毛菇都笑啊，咩毛毛菇？冇啦，我上見上見，伊講拍翕水坑了，我有風險，我有 story。哦，OK。我拍翕水坑啊，頂到我較濟翕水，because 我有翕水坑，我有 eyebrow 的坑，我閣有彼个 belly 的坑，頂到。哦，規身軀坑啦，卜卜有啊。無咧，卜卜無。我頂到，卜卜會我水頂到是，多仔多頂到是多仔有，伊講有，伊講有多仔啦，誒，多仔有啊，你拍兩個山就，你不是做那有流出來。啊，because 你愛穿啊，waist 誒 chain 嘛，所以你當然愛刪咯。我就我是我拍腹肚的空啊，吼拍啊吼，一吹無去，腹肚就大，吹唔知打落去，我係空打落去。唔是就係嗰個，啊，都你係你 belly button 嘅 ring 碰起，予你大仔隻去啊。哦，大仔隻去啊！我係細大隻去，細大隻去。都唔隻去啊，無去啊。哎呀，我唔敢咯，我驚尖。我講我講，哎呦，豬豬。個人個。有去碰下咯，個只。嚇，OK，了了我講係顯示卡，飲普羅這一個呢，一個呢，了我無細漢，咱細漢的時，咱拍顯示卡有講有蝦米 site，proof 講你是蝦米的，是你是毋是戀的？哦，假啊！對對對，了了了了，陣時咱學校練咯，佇 KL 咱對人去拍嘛，了事實是講是愛拍啊多手邊的，是愛拍正手邊的，但我但伊做 representation 我袂記啊。正手正手，哦，正手是假手是假哈。了了了，咱嘛袂曉啊，咱嘛去去，事實咱知講多手佮正手，咱去較另個 tension 嘛，彼個袂記的波嘟啊，波嘟去波嘟拍，哈，了了哈波嘟拍了，咱嘛毋知，咱嘛講，哎呦，這間大波，伊毋是係你你骨咧啊，係你你骨咧。無啦，伊也拍成個都撲過去啦。無拍過是係你你骨咧，毋是咩？好啦，手邊是樹棒拍啦，係蒜頭。也蒜頭。哦，蒜頭機，蒜頭機，蒜頭機。無你毋是頭頭拍咧頭前嘅。啊，對對對。哈，了了係咪事啦？了伊伊無面條對條人咯，所以伊伊的位無是人的 right hand side 咯。了毋知我了無去拍落去哦，死咯拍了去學堂，甲了人冤開看你啊，鬼子。哈，你拍著佗一空？正手個兩個空。哦，我袂曉喎，你係咪型係咪？這啲我都袂曉。你讀緊我這個你個頂到會小弟不拍。有啊，袂咪的喎，毋知啥物事喎，到當今閣袂咪喎。你係優虎還係念的對？頂到會小弟細漢的時，養母講特別拍戲，所以應該會較乖。哦，無影的啦，有影的咩？哦，囡仔拍戲時拍戲水較乖。哦，你是真細漢的時啦。我毋是我的小弟。好啦，你小弟細漢幾歲？較早時只細漢時，伊先是 hyperactive 咧，I think about primary one 的時，帶伊去拍戲水一個乖。哦，你拍兩邊啊？拍一邊？無拍一邊爾，拍一邊爾，拍一邊爾。拍得一邊嘅拍掉。拍多手正手。我小看，我一拍應該是。啊，my mistake 啊。啊，left hand side，left hand side。 left hand side 嚇。 left hand side。我唔知喎，我唔知講，我知講有得一邊有意思，特別我當然無啦，嚇當今。他那無。無了啦，了了個一個後尾後尾一個講，了了個一個朋友，伊去拍多仔。了一拍咧，一拍袂落。小油啊，小肥啊！是，是伊 belly button 那邊有垃圾。垃圾。Belly button 入面有啥物？有得啦，垃圾啊。 Lucky 啊，lucky 啊。 Lucky 無 clean 啊。伊無 clean，你人咪共伊拍，伊講都拍得硬成難啊。呀，啊，對，會 infection because 你肚仔內面垃圾嘛，你拍了有 open infection 嘛，你內面的垃圾物件嘛。哎呀，後面你路人等個我食的時，我講個吃到物件。你食咩？你食肚仔啊？你食咩？Jelly。 Strawberry cream。Strawberry and cream 啊！哦，按呢阿妹啊。 OK OK，好啦，OK，繼續繼續。呢個我諗冇呢隻喎。無啊。你係糖哦，你三糖哦。我食咗係糖嘅啦，冇水嘅。誒，美國，但係我看到這 forum 係樣食食這這這這 special 物件就是，睇下咪 eel jelly 啊，eel jelly。咩 jelly？ Eel jelly 啊。 Eel，我冇食過 eel 啊。哦，啊 eel jelly。誒，食 eel 啊？啊，糊啊糊啊！我知影伊是藥丸啊，藥來是還是食？毋是毋是 jelly 啊，很食啥食 normal dessert 很食 eel jelly，我看本感覺奇怪，樣個很食。你那邊有糊吧啊？啊，糊吧哦，個 jelly 咯，gelatin 個係很食。特別我在有啊，這邊 American 有做咧，成個這個 jello 的 salad 你哪有啊？salad OK 啦，celery 啊，celery 係咪？But then ，yeah。 But then 有 gelato 就是 gelatin 啊，很多感覺較奇怪，伊細細的味，一個 gelatin 都比較奇怪。嗯，啊，對我多數都講 gelato。整個落愛喎，整個落愛 jelly 們，番椒。哦，啊，哇，你變咗。沙拉 concept。沙拉 concept。 OK，對來對來。老細。啊，你對來金氣金氣。你講到金氣，人講金嘅食啊。呀，食金哈，對對對。啊，食金。哦，係愛食。哎，食食咩？當見個人也金來抹面。誒，金沙，金沙，啊，金沙。金嘅食誒，你無啥物事誒，金是 a very inert metal 來，伊袂 react 甲半項嘅。我捌啉過金的酒。啊？等等，食來火咧？係 gold flake 上面咧，是啥物飄的酒啊？你看，嗯，啥物飄？是上個國家嘅，是無？伊伊是。嚇，對對對，我估一陣，等我我你落邊啊，你切切切啊，你我看，寄來我。我收到咧，我 So actually 嗰無關行嘅，so what's the benefit for 我人咧食來做？好 status benefit status 我計仔掉咗。食了個放堆堆出來，我咪我咪 status。無啦，伊是伊是予你摘掉，講伊摘掉食金啊。你啉了後，過後你放晒時，你閣再等你特別出來，閣再一你金你啊，你金 bling bling 啊，你有 shiny shiny。你洗房你一碗而已，你洗房你一碗而已，開開開開開看到金哦。成個你 strawberry and cream 呢？有人食物件，有人食物件，攏大龍。欸，看起來好食呢咯，會見個中。我看你你你 cream 啊，你 cream 是上個 heavy cream 是美國人嘅 heavy heavy cream 來啦，heavy cream heavy cream 啦，你係你係有這個。是親佢。上個 obscene 報告呢，我曉了咯。唔是我。曉了。有啊曉咯。我在這住哦。不都買用，不都買用。做咩？你聲來啦，你唱句。成個 obscene 報告了呢，我曉了咯。係啊，簡單啊。可能伊伊 strawberry and cream 都都落去一堆啊，cream。好啦。哎哎，你應該將你是放你啲 cream 零零，你你係咗啲 sugar 三咗啲裏面啊？Caster sugar，caster sugar。 Oh my god！有我我毋捌我我上個是美國人無你食的，我捌看我敢若看過英國人食。伊是邊個人？ cream 是真正英國的物件來啦。好食哦。逐擺熱天時，了你看我的我的 caster sugar 真正油的，無無上個油個 icing sugar 啦。特別上個美國的油的，你看了我用這個切切切的，這是銀的銀的頭。哦。切切切啦，你看你看，按呢先較切，胡椒粉的呢。啊哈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 ！哦，好了。我肯定愛去食啦，肯定我愛去買啊，點的。嗯。沒有我對巴多上大粒我未拍過啊你。誒，你知無？你知無？這個 strawberry 啥？我差不多13歲個在條食就這個正正的 strawberry。Because 馬來西亞都無 strawberry 呢，馬來西亞都無 strawberry，我來去英國了，我 baru 去食就正正的 strawberry 哦。嗯，我嘛想。人細漢的時啊，特別是 strawberry flavor，strawberry ice cream 嘅啦，ice cream 啦，直直條 strawberry 是啥物款啊？strawberry 是按怎？對，actually 啊，我到底馬來西亞，有我捌去，我記是去去彼個咩公關的彼個 Highland Cameron Highlands。 Cameron Highland 啊。金馬倫有，金馬倫有一位，予你去食嘛。邊用金馬倫你細細粒呢？啊，對。對，我就你知我去佗落看著大粒的頭一道，就是日本位。我18歲19歲。哦，我看著。你我買啊，真正貴，真貴，你知？伊啊是是啊，爾才貴。哇，特別真正甜，真正甜哦，你真正大粒的。我當應該愛咯。欸啊，應該講啊，你有彼一個 gadget 啊？Oh yes。我你有一個 gadget 是予你予你拆伊个 strawberry 的。 How the strawberry？哈哈，有你有。無啦，我無啦，and then 都都都免你看我用我家裡版呢呀。無，這嚇，是插菜白白只愛咩？無，你是講尋尋咩？你曉只只去無好哩唄？伊毋是講用彼個 straw 插過去動嚟使咩？用 straw 半啊，特別我有一個，我一個拄啊。我一拄伊是，你看伊漸漸咧，你你食 injection 啊，你掟出來，插落去咧，你放時伊壓掉咧，你轉一個規個好起來尋伊個葉，水水起來。哎喲，我用有無無你你食這，係咪浪費？敢若出伊葉出來呢？誒，葉葉食咪去的嘛？葉我白來葉，葉乜路佢真係掉情啊！你計較笨西 fiber？你要食伊個葉，你食啊！哎喲，毋知啊，食了會流屎。你不要講食 mango 時，尋皮就食落去㗎了。無啦，mango 無啥 strawberry 規粒暗佇厝的，毋是啊，尋埋葉。 Actually mango 係皮會食的嘛？你食水煮，水煮。伊食澀咯，伊零啦嚇，澀澀。啦啦，是阿無人食食髒了，伊肉好食，味好食，伊葉是較歹食淡薄啊。假如講伊把髒的葉，伊個殺無夠女。欸，無你講阿無人是啥物啊？阮阿無人食雞跤，這點心的時啊，伊參骨本食落去，啵啵啵啵個。嚇？有影呀？我的一個 friend 啊，阿無。伊講，欸，你無共我講，你無共我講。你無講啊？你不要 try 出來去食榴蓮啊！我食本啊，特別較定淡薄。你出來食榴蓮啊？加到半死，加嘅加骨。 Strawberry，OK，來，佮你講到對咱个咱个金器。金啊，我欲聽人查某的金器，攏第貴金器是買啥物？你免講幾鐳，你是共我講含物件來。哎喲，無安全啦，免講啦。嚇？我的 earring 哦，我的 diamond earring。哦，這你做工是買啦。你有去 service 哦，就愛 service 哦。嗯，我無行過去 service，我家己洗啊。哦。你有彼個 ultrasonic？無，我浸落彼個水入邊，切切切一夾，彼個 brush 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 brush。欸，你洗啊？你舉去 ultrasonic 洗啊？吼，伊較金去。哦，行。你講這南面的洗袂著呀？南面的洗袂著呀？咩？我啥物事你欲洗，你垃圾啊，洗啥物？你去買後面這個脫的呀？啊，我買用啥物啫喲？我買用好了呀，阿三哥。哦，阿三哥下本的是吼。哈，金衣呢？你金無金金鏈啊？你這是不金不鏈的是金金金。無金金器個了啦，whatever 金愛予伊金的 shine 物件個了啦。哦。頂底毋是講正，我逐擺看我 grandmother 正是用 Colgate 啊。啊，Colgate abrasive 啊，特別錯錯。欸，我問人啊，啊，我袂記啊喎。喲，嗯，這你攞毛。攞毛咯，欸，白古班啉較濟淡薄啫。啥物啉較濟？白古班。食濟淡薄金。食較濟金就會袂老毛啊。淡仔講咩啊？無啦，你枵你枵的事啦。我枵有影咯，我淡仔食著啥物？淡仔我食著兩塊兩 slice。披薩。兩兩塊披薩佮兩粒的 peach。那其實你無愛心麵呢？車趁車。咩愛心？你無你無愛心麵我愛心麵無佇，我翁無佇。哦，OK。但有有佇時是煮 Maggi 麵予我，寄來樓跤啊。係咯。你無佇啊？後面數伊伊去倒咯。伊有一個 train 的，什麼？伊對來啦，對來了，對來了。特別貴，人一單咩買袂記啊。當佢規條佇單咩？因為我特別想，哎喲，我愛食 dinner，我想愛食咩？有啊，佢咪講過，咪講這個講講金器先。我講我每人金器哈，我講貴第貴金器是蝦米物件？人講看應該啊啊毛毛菇。有有我係 band 咯，第貴多。你 wedding band 啊？嗯哼。誒，你無 message 我個 please message 我。了啊，了個有查某婆咧？查某婆困去，一定無出得聲。查某婆來就來一困去啊，知道？無啊，無聲，OK。啊，這個咧領導有。領導。哦，我無揣，我我無買過。你無買過金器的？無，我無出街。你都無穿手手手指無咩啊？無。哦。我有穿一個鏈帶爾啦，彼個是我指予我。哦，佮我像，我本是無，我本是無。啊，但是欲煮家就欲欲欲煮食，欲切菜，欲按呢麻煩死。就騎就騎曉大只。 Hello hello，佢欲洗跤。哦，放西洗跤喙時閣咬到落去。係啦，個飛機個掃掉，啊，filter 位個項毛毛菇扣掉。毛毛菇。然後，誒，我個前面我頭先想到啊，我我問人講我欲講物件袂記得啊，我咪攞會記這銀啊，銀是有人穿啊，伊會金，有人穿啊烏了。對。對對。人是穿啊變烏，還是變金人？ Actually depends，你看你抹 lotion 還是啊用香水用彼個 area。哦，特別無咧，就是講無你 out of the picture，無抹香水無咩。等等可你 sweat 只 acidic 哦。 acidic 一就是烏啊，係 acidic 變烏咯。哦，我係 sweat acidic 啊。講我跟我就。誒，河南南京啊，河南南京啊。早起了六點。哦，是5點了咯，5點。 6點。什麼？六欲6點了咯。最主要位，最主要位真係明。無去澎湃位。哦，你到到位真係我你冇事咧。佇 Bayan Baru 的 masjid。哦。哇！這你 alarm clock 來啦，大姐。我把你做工啊。哦，但係做工啊，你出門啊？我搞啊。哦，美國你靠我啲 Skype 你讀 phone 啊？對啊。誒，你搞波了嘛？你做拜六冇做啊？拜六。禮拜咯。哦，禮拜喎，嗬，對。你家己成了，你做？無啦，做工做牛做馬。做牛做馬，你你你你你你金器？我金器啊。啊。舊人戒指幾貴哦？舊人嘅手指幾鐳？啊別別別！ 18塊。喲。18塊 OK 啦。有人幾若10千啊，有人吼頂。了啊，不，你舊人嘅手指是參你某一跤，你一跤，做誒，還是干焦你一跤18塊？我一跤18塊。誒，你你你舊人嘅手指，伊是金的啦。個有有 pattern pattern fancy fancy 還是按呢一箍呢？無啦，哈你好像去巴沙馬蘭買的花紋兩款爾。哦，貴本啊，貴本啊，那還是。是一正金的數啦，正金的數。我我拍水頂到，我想講欲欲穿手指時候，我是欲買 stainless steel。笨機嘛，stainless steel。有啊有啊有啊。當今 stainless steel 真水你知哦，這笨機呢毋知二十三二三十塊，啊美金二三十塊。特別我無，我當然無穿手指，因為我真正我穿我講的手指都會叫，我我別人看過，我一一個啊。了我穿咗。我毋知咩事哈，個帶啊生紅紅去，我手指的彼個字紅紅去喎。伊看落來講，伊是蝦米金？伊是老古早的金。老古早金有分足金、錢金啊嘛，就講了嘛。我比較看做看。如果無夜對呢，你去予人看啦。哦，特別伊淡薄來咯，伊個伊個伊個就是上，伊上伊個咧結那邊，一塊，你知伊上嘅一塊嘛是有。會啲有空嘅咯。啊，對啊。一下邊嘅時就冇來咯。特別有人共我講，有可能是 soap rash，伊成啊，我洗手嘅時啊，紗布呢嗬，我一包佇內面，我洗無清氣啊，想無清氣。特別我變做無清氣咯，久久清氣。我暑假你手指是呢，伊是我講嘅熱啊，了伊穿啊，伊較金啊，我是暑假穿啊，看伊較金金。特別當然我有啊，特別無穿掉。了啊，OK，就這樣無講過。啊，香港，香港嘅金器。 Hello。啊。無，我無啥物金器，我暑假 bling bling 嘅，係咪啊？Diamond 啫，bullion bullion 呢？嗯，我們想話你買家己買 bullion 咯。有啦，earring 咯，earring。哦。嗯。簡單，我暑假真簡單嘅。哦，大粒啊，大粒啊。無啦，細細粒啦。哇，對啦，呀，你看大粒衫，大粒包。出門啊！大粒包，大粒包做工啊，做工啊。這車本的，這車本的差無？你翁啊，你翁仔女啊？啊，我翁仔我。哦。嗯，大粒包的翁叫啥物？大粒包的翁是啥物？包包。大粒包。大藍趴。你好啊，係你目睭咧，我你目睭。啊，上咧嚇，來，大藍趴來給拼過。你們咧手邊啫。嗱嗱嗱，大藍趴。啊，上啊上啊上啊！伊仔女來去食飯，你都搬落去，可能啊。家己講。哎呀！哇，你人是毋是食當咖喱的哈？咖喱安呢活動的喎，幾點啊？我人好了。你 US 嘛，所以應該是早起這邊英國無換，這邊英國是 baru 暗暝爾。哦，你到倒咯？英國啦。英國咯。英國英國咧，你佇倒咯？嗯，好了。我到 Australia。我人真較早，我無換，我第早。哦，落早起啊！阿張那邊幾點啊？哇，這邊啊，差唔多愛5點，4點50啦。哇，都好了咯！哇，我早起8點落個當金的哇，啊，過來給我做工。放工啊，愛放工啊。係咯係咯，我欲去上食咯。現在看啦，老早共人拍殼嘛，歡喜嘛，一個字講一道。哦，啊，金器，咱個講金器是啦，我幾時趁送人金器是幾時？人交緣咯。人交緣。魔鬼 baby 哦，教人啥了？無咱會記接伊回收好喲。好金鎖匙，金鎖匙哈，當然無啊嗬。毋知喎。當今囡仔講就把攏是 iPad 啦，iPad、Apple、iPad、handphone 無金器了。哦，係啦係啦。我無，我就是想欲揣物件食啦。我朋友插杯。你過啊？無我嘛來。哦你嘛，Hello，Auntie。那邊伊叫我阿 John。 Hello。來來，我媽咪電頭毛來水。哇，咁先生電頭毛啊？哇，OK 無？OK OK。我剛才聽到你你笑甲人嘛。什麼個什個 santan 的呢？lemak santan，嗱，這間哪有 lemak 這間？我貓 lemak 的話。因為貓的名是阿仔。阿仔。哎哎，這裡水啊！Hello，阿仔，look look look，人講你水無？哦哦哦。無啊，伊差不多欲拗了，我們 check 伊啊，你看。阿咪，早起就拗咯，拗到我眠床裏。哎呀！我一白起來兩層啊！咦，白起啊！伊食物之後，早應該長 A 長 A，伊一粒一粒伊無去打，伊下無咧拗。嚇！喲，一條長長啊！伊無早較早一日，我毋知愛講，我這講數就對，愛聽嘛。好啦，我頭一日都共伊長 A，because 我去 vacation 嘛，了時啊無要緊，咪你提一冚掉我。了時我去 vacation 對來啊是話拜二對來拜三就去。看到你咋？伊根本看到你，還沒講，拜三啊，哦，It's okay, buddy, it's okay, it's okay。了拜三的時候，我就揣轉來咯，揣轉來，伊伊就去帶伊 vet 的，了伊就伊 vet 無呢好事嘛，無呢好命，了我就無趁無咪趁洗著，按呢上我逐逐日趁洗毛嘛。了轉來我厝的時候，伊就我我就講伊 wet 了淡薄垃圾垃圾，我講無，其實咧抓解長液咯，這個解長液，長液了時，馬仔早起時長一長液就熱啦，伊被 dry 個 itself 啊，就熱熱。了就計這時就早起時就拗拗了就攞大碗的毛出來。了我閣共切切切切，了時我就叫，毋是共切共洗，我就叫 Bruce 講，你啊，嘛就早起時閣共洗，較較忝淡薄，伊去洗洗洗洗就推推嚟掠伊啊，洗洗洗洗個掟掉就倒來洗淡薄抓出來的。哎喲！了時伊毋知啊，伊講哎喲，死看著洗共切切切了時，閣 continue 共洗，這洗的時，伊規身軀洗。哎喲！ because 伊放著伊个伊个伊，我伊查水是上個手籠咧嘛，了伊放著伊個手籠，伊毋知閣共洗就佢身軀洗個啦，了佢就走去髒伊個就走咯，了髒伊個就走了，我洗伊手籠咧時候啊，伊當伊早回時個髒伊個就走咧，是早回伊個一粒淡薄咧，早起個就拗。哎喲，喲。鐵頭洗咯，歹勢啊，走去啊！伊個啊，我就伊當時到到這邊曉，我毋知擺我落雨咪是，我抱抱抱，我掟小拖拉，伊追追我掟佇腹肚台我死字啊！掟佇腹肚小拖拉，伊這淡薄使淡薄出來吵甲死啊喲！會可能呢？ Yuck！好啊，爸爸又不輸啊，又不輸。OK OK，搞啊，人講洗講劍講洗講個了。又洗，人洗。就是無講你金器個嚇，啊，啊火車，我無金器。你穿當然穿咗咩？舊型嘅手指呢？嗯，手指普通手指咯，佢幫買清爽嘅舊型手指咯。兩跤啦，兩跤。兩跤我穿三跤。你穿三跤我看，得是你穿得一支，這裡。嗯。舊型嘅誒，這裡咯，第四。啊，了了，漂哪兩跤咧？出兩跤，較早是較穿啊，老掉啊。代無穿啦。嗯。有。哦，當個穿掉個。嗯。你穿一個軍事鞋啦啥？我穿軍事哦。你穿軍事，你就無啦啥？我穿嘅。我來講無穿，是我無關事穿嘅，我穿一條騎騎。嗱，係我看到你，嗱我看到你，但係你倒手嘅，我看到你是你舊型手指，你合邊你正手，還你幫你面倒邊，你幫你倒邊面，我講啊，我那個看到啊，我梗看到，我梗看到，但我哦哦講唔到。OK OK，哦，你你穿嘅你未夾帶啊？未啊？按怎我穿嘅夾帶嚇？maybe 是伊金嘅數，伊金有摻著別項物件頂。 Yeah，你會 alloy，你有 allergy 有時候。嚇？Maybe 哦。伊特就是有摻著，伊伊是這是真正真正老的金啊！我會講死是，我會講你入對嚟啦，OK OK，你入對嚟，你入去驗，微波嘟呢？你講啊，這是係咪金喺度食咩我都知啦。哦，你你知影怎啊？知影都無知講你會黑穿這個金，袂黑穿這個金。哦。嚇，咱若是講你有影硬硬愛穿，你無叫伊共你固定過咯。哦，固定係骨係咪？係別項金。固到底別項金落去咯。哦。啊，你無都會穿。伊毋使共我，伊毋使共我做彼个來來位，做開較骨去。啊，會會，所這叫 service，所以個 polish 買你 jet 個咯，你可以個加 shining 咯。哦，OK OK，貴哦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 。無貴無貴呢，幾幾十塊呢，因為 get 嚇，get 伊久了伊會 oxidize 去，就係 oxidize 伊成空，啊伊成空。你你也係也係放大鏡，你照伊看。伊接接一空一空一空。伊上加嚇一空一空使變芳秀嘅。哈哈，了了玻璃是是係辣的去啊？無無，伊也物件無愛。伊磨伊咯，像啊 sandpaper 啩，較 fine 嘅 sandpaper。哦。會啦，較叻本是較細淡薄去，比較伊磨著伊 surface 去嘛。哦，特別不要緊啦，嗬！我那是講固定啊，嗬，我咪是疫情嚟講，我咪是拔刀過疫情掉咯。誒，個咧你使個啊，OK，啊，我對我知道對是我夾對。嗯嗯。哎呀，我計未曉哦，早在問路啊，到底馬來西亞時候，伊就已經帶我去啊咯。好啦好啦，你無講。我無講。啊，這擺等下帶你去買白色 crystal。白喲，穿手指啊，crystal。啊，穿手指啊。大包 design 有。有大把有。貴啊貴啊貴啊！ 20塊。哈，你伊伊鐵啥物鐵 stainless steel 啊？你愛 stainless steel 本有，愛白的，係咪嘢本有嚇？計啦本有啦。 OK OK，你坐我橋我愛我就歡喜。 OK。耶！咱去 shopping。經教都教。耶！了了，哎呀！哎呦，媽咪。我想對啊，當金。欸，你 I think 應該掉乜嘢呢？特別無一馬吹當金。喂喂，頂住我爸母來大時，就無咧想對咯。啊，當金就想對咯，人對啊。對夠咧。對啊咯，對咯。哈物件你講？我都無，我真正無很對過。我成一年無對到啊，頂到對是真正是是咧金度年時攏會記哦，12年前就是哦，當今過再過12年後咯。每年啦，每年都十二年咯，幾時正？啊，今年你轉來買一條炮，予你放啦，OK？我買炮，我買炮。 Everland。你買 crystal 會啊？我20塊嘅。欸，特別你就去量伊伊个手指嘅 size 哦。咩咧？你依度係你係你學你量咧，學你知係咪 size，你就對明鏡嘅嘛。欸，伊成間規間店啊，可能個了買咧最最精嘅嚇。買嚇。欸，人講水晶袂使先說穿嘅話，穿嘅就剁，毋是就剁，會掉掉光頭。毋是，你愛人講你穿水晶，你講你頭啊講。無會搶到你，搶到你毋是。無，你愛消嗱，你愛 bless 啊，叫 bless 佢啊，你愛消磁啊，消磁叫咩啊？消磁。消磁叫裝消，蠻蠻使消啊。無無無，毋是伊買水晶礦啊。伊個賣店有消磁的，彼個翁的，彼個湯啊。無啦，沒啦，無啊，應該拍拍針乜嘢拍針。了無啦，伊下啦日頭本會，特別是等12點的日頭。了伊當伊個店咧，伊人有一種的物件是用對對對，有聲的，用聲來洗伊。 Ultrasonic。哈，了伊放落一個啥個喇嘛的，彼個紅嗰只，彼個和尚配暖的，彼個紅大大個啊，了伊就變嗡，真大聲。哦，你講呢隻咧嚇？啊，clean 伊咯嚇，clean 伊咯。哦，了你看就 clear 啦啦。啊，了when 伊有放當，就是講伊伊做好這個 process 了吼，伊袂使動咯，就愛滷。我家己去哦。啊，所以伊就是滷的物件，滷的 belonging。哦，反正伊反正 reset 起來，reset ownership。啊，對，reset，啊，你就聽你話了咯。 OK OK。啊，未記了。你我細叫一卡了，我當啊，和 Bruce 嘛聽我話咯，不到。三包不是。你都望鳥 Bruce 成平平，看伊係咩 size 咯。我問你有鳥，我就唔知，有得鳥。我家己夾三百，夾三百。你廿三百關注數。唔係啦，伊買啦，伊無，我俾我家己啊。伊買伊買穿嘅。啊，了 OK OK，我夾我係一個開，你無相經啦，無相經。啊，無相經嘅，無相經嘅。欸，你真正嘢度我，真正。無啦，去報嘟伊安怎度你，我度伊啊。欸，報嘟貴咯，我驚。無啦，伊人無無無無，你莫予伊人烘著，伊人 service 無無貴嘅。哦，無我講你 crystal crystal。無無無無無，閣較無貴，朋友嘅。哦，你捌的啦，識嘅。啊，捌的。捌海啊，捌海啊。捌咧。無啦，佇。哦，island 啊，island。佇 island 啊，彼個阿毛阿毛毛菇啊，你捌的啊？佇 crystal 啊。啊，來邊啊？興厝仔。興厝仔。咱做在去買，咱做在去買，了你予我幫過本。啊！你個聽我話。笑死啦，可以幫。會使幫你，愛幫到到邊只邊會使。頭前後尾未？頭前後尾未使數個了。我幫頭，我幫頭前好了。欸，我無，我欸，actually 啊，你咁埋愛幫頭前還是後尾？我是講幫後尾。我是幫頭前喎。我是講幫後尾。因為頭前較運動嘛，伊防 soft 會黑嘛。你快會咩？無，你看到卡喙水水會夾夾的時就幫較好幫。英國動啲動。 That was a suggestion I made, but you know. OK OK，了啊，講個正性啊，嚇，咱要是差不多2點鐘啊，episode。OK，你欲去食？欲去食？Do whatever around. 無了咯。你欲去食？Do we have our usual？啊，去倒食？ I was going to do ？OK，食點心啊？等陣啊。啊，OK。等我講車咧。等你講車。OK，感謝各位聽眾收聽，下禮拜過來到這來收聽鬼個故事，有真正驚對鬼故事是彼個啊。是不都馬用講嘅，不都馬用講嘅。 I'm sure then I'll come back and 喲，哎呀，拍生英國都冇聽到，大媽。 Sorry 啊，我冇聽到你講咩。無無無，較早我講你幾個故事 episode 嘅時。哦，可能我未。不都不都馬用講嘅呀，計幾年咯，到底伊。哎，你問係 boss 嘛？免啦，了啊了了啊了啊，咁樣。OK，下禮拜再見啦，你金先生要叫英國中啊。OK，拜拜。你叫 boss。